一、變做。揇毛蟲會變做靚靚个翼。二、 除忒。同這草除忒比。 三、出現。聽講天弓出現在東片會好天。四、得著。得著亞軍，得著好空。五、跌忒。錢無袋好，跌忒咧。六、當然。係講愛做，當然愛做比好。七、堵著。堵著塞車，水分石牯堵著咧，流毋出去。八、發現。佢偷拿東西分人發現，重大个發現。九、發生。發生麼个事？這上禮拜發生个。10、發展。佢在屏東，事業發展到十分好。11、結束。球賽結束。12、經過。經過恁多年，還係會想著該件事。該下有經過這條路，你記得無？ 13、改變，改變。身體無法度改變。佢自頭擺到今，無麼个改變。14、該當。罪人該當愛判罪。15、降。佢降落來。